بسم الله الرحمن الرحيم. އާދެ، މިހާރު އަޅުގަނޑުމެން މި ހޭދަކުރަނީ ރަމަޟާން މަހުގެ އެންމެ ފަހު ދުވަސްތައް. ރަމަޟާން މަހުގެ ދުވަސްތައް އަޅުގަނޑުމެން ހޭދަކުރިއިރު، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތާ އެއްގޮތަށް އުޅެވޭތޯ. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޣުފިރަތާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފުއްސެވުން އަޅުގަނޑުމެންނަށް ލިބޭތޯ. އެހެންވީމަ އެ ގޮތަށް އަޅުގަނޑުމެން ދިރިއުޅުން ބައްޓަން ކުރީ. އަޅުގަނޑުމެން މަސައްކަތް ކުރީ ފަރުޟު ފަސް ނަމާދު ބަރާބަރަށް އަދާ ކުރެވޭތޯ، ޖަމާޢަތުގެ ނަމާދު ކުރެވޭތޯ، އަޅުގަނޑުމެން ސުންނަތް ނަމާދުތައް ކުރުމަށް ވެސް ޚާއްޞަ ސަމާލުކަމެއް ދިނީ. ހަމައެގޮތަށް ރޭގަނޑު ގަޑީގަ ދަމު ނަމާދު ކުރުމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އިސްތިޣްފާރު ކުރުމާ، ދުޢާ ދެންނެވުމުގެ ވަގުތުތައް ހޭދަކުރީ. މީ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އަޅުގަނޑުމެން ރަމަޟާން މަސް ތެރޭގަ ކުރެވޭތޯ މަސައްކަތްކޮށް، އެ ގޮތުގަ އަޅުގަނޑުމެން ވަގުތުތައް ހޭދަކުރީ. ރަމަޟާން މަސް ފާއިތުވީމަސް، ރަމަޟާން މަހުގެ ޢަމަލުތައް ބެހެއްޓި ގޮތަށް އަޅުގަނޑުމެން ބާކީ ދުވަސްތަކުގެ ޢަމަލުތައް ބެހެއްޓޭތޯ ބަލަންޖެހޭ. އެއީ ހެޔޮކަމެއް ކޮށްފިކަމަށް ވަނީނަމަ، އެ ކުރާ ހެޔޮކަމެއް ކުރުން މަތީ ދެމިތިބުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަޙާބީ ބޭކަލަކު ދަންނަވަނީ، އޭ ﷲގެ ރަސޫލާއޭ، ޢަމަލުތަކުގެ ތެރެއިން އެންމެ ހެޔޮ ޢަމަލަކީ ކޮބައިތޯއޭ؟ ދެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، އެއީ މަދު ޢަމަލެއް ކަމުގައި ވިޔަސް، އެ ޢަމަލެއް ކުރުން މަތީ ދެމިތިބޭ ޢަމަލެކޭ. އެހެންވީމަ، ހެޔޮ ޢަމަލު އެއީ ކުޑަކަމަށް ވިޔަސް، އެ ޢަމަލެއް ކުރުން މަތީގަ އަބަދަށް ދެމި ހުންނަންޖެހޭ. ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް ދިމާވާ ކަމެއް، އަޅުގަނޑުމެން އަންނަ ފޯރީގަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ކުރަން ފަށާނެ، އެހާ ހިސާބުން އަނެއްކާވެސް ދޫކޮށްލާނެ. އެހެން މިއެއް ނޫން ރަނގަޅު ގޮތަކީ، ހެޔޮ ޢަމަލުތައް ކުރުންމަތީ ދެމިހުރުން. އެއީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފައިވާ ގޮތަކީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ރަމަޟާން މަހެކޭ އެއްގޮތަށް އެހެން ދުވަސްތަކުގަސް ހެޔޮ ޢަމަލު ކުރުންމަތީ ދެމިތިބުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.